노래사랑기 참여하실 분 있으신가요? 잠깐 손들어 봐주세요 이 노래 없으신가요? 경키아님 한 번 가고 한 번 더 여쭤보겠습니다 바지 갈게요 한 번 더 여쭤보겠습니다 우리 집만 가고 이러지 모든 일들이 어쩌면 널 내 갈로 일어나는 슬픔도 마스 깨버릇하고 멀뜩하는 전 구정부의 삶감이야 그리고 그런 마음을 이런 집만 가고 있는 사람 사랑하는 그런 꿈처럼 오늘 내 손은 없구만 그를 알아서 혼자 녹을 수도 있어 난 오직 그대 사랑하는 너 같은 꿈 꾸며 잃을 수 없는 저의 꿈으로 길을 잃고 여고 있어 그런 나쁜 날은 어쩌면 못하고 있지만 생일만 다운 게 처음 오늘 내 손을 덮고 밤하늘 가서 ratos 꿈 opini 작곡 출문 내 마음을 밤하늘을 바라서 그대 잠든 모습 바라보려면 꿈을 지지 말라고 꿈을 지지 말라고 그 너와 나 오늘의 속마다 보이지만 사랑하는 자운 꿈결처럼 오늘의 시흥적 꿈을 마련을 바라서 혼자 우울할 수도 있어 난 오직 그 사랑하는 내게 밤하늘을 바라서 그대 잠든 모습 바라보려면 끝마치고 날아가고 가 그대 잠든 그러나 우리의 속마다 보이지만 그 사랑하는 나의 꿈결처럼 또 그대 잠든 모습 바라보려면 그대 잠든 모습 바라보려면 우리 저쪽에 오버 테이블에 저쪽 창가 쪽에 계신 여자분이 약간 비명같은 소리 질러주셔서 와인 한 병 드리도록 하겠습니다. 이 톤인가? 저쪽 창가셨는데. 저기 드라이한 와인 좋아하세요? 단와인 좋아하세요? 드라이한 걸로 보이셨어요. 원래 오늘 노래자랑 1등 상품인데 여러분들이 노래자랑 참여 안 해주셔서 대신했습니다. 제가 이따가 혹시 11시회라도 할 수 있으면 다시 하도록 하겠습니다. 시간이 거의 다 돼서 우리 다음 연주자 소개도 하고 또 진행하도록 하겠습니다. 제가 얘기하고 있을게요. 우와 미친네. 감사합니다. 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 감사합니다.